ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމް ޢަލައިކުމް. ދޮންދޫނި ޓީވީގެ ކުއްލި ހަބަރަށް މަރުޙަބާ. މި ހަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަލްއިފް ބިން ހިޝާން ޢަބްދުﷲ. ދާދި ދެންމެއަކު ހަބަރު ލިބުނު ގޮތުގަ ޒަވީން ޒިލާފުށިން ގެއްލިގެން އުޅުނު މަރިޔަމްގެ ކުކުޅު ފެނިއްޖެ. ފުލުހުން ރިޕޯޓު ކުރި ގޮތުގަ މަރިޔަމްގެ ކުކުޅު ފެނިފައިވަނީ ގައުމީ ޔުނިވާސިޓީގަ ކުރިއަށްދިޔަ މައުރަޒެއްގަ ދޮން އަހުމަދުގެ ދޮން އައިސާއަށް. މަންޒަރު ދުށް މީހަކާ ހަވާލާދީ ދޮންދޫނި ޓީވީއަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މަރިޔަމްގެ ކުކުޅު ފެނުމުން ވަރަށް ގިނަ ބަޔަކު ވަނީ މަރިޔަމްގެ ކުކުޅު މި ވާހަކަ ފޮތް ގަތުމަށްޓަކާ ޔުނިވާސިޓީގަ ދިގު ކިއުއެއް ހަދާފަ. މިހާ ހިސާބުން މި ހަބަރާ ގުޅޭ އިތުރު މައުލޫމާތު ލިބެމުންދާ ވަރަކަށް ކުރިއަށް ހުރި ހަބަރުތަކުގައި ދާނެ ވާހަކަ ދަންނަވާލަން. މިހާ ހިސާބުން ކުއްލި ހަބަރު ނިންމާލާފަ ވަކިވެލަން. ހަބަރު ބެއްލެވީތީ ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. جزاك الله خيرا.